삶에는 반드시 자신의 동굴에서 나와야 할 때가 존재합니다. 피델은 꽃가게 안으로 들어서며 향긋한 공기에 숨을 들이켰다. 하얀 백합을 고르고 정성스럽게 묶었다. 오늘은 그의 인생에서 가장 중요한 날이었다. 멀리 언덕 위 리오나의 집이 보였다. 햇살이 지붕을 비추고 굴뚝에서는 연기가 오르고 있었다. 소중한 기억이 함께 생겨났다. 피델과 리오나는 어렸을 때부터 소꿉친구였다. 수줍음 많은 피델은 늘 아이들의 놀림감이었고 그럴 때마다 리오나가 나타났다. 그만해. 피델 괴롭히지 마. 작은 몸으로 친구들 앞을 막아서던 리오나. 그녀가 피델의 팔을 잡아 끌면 세상은 조금 덜 무서워졌다. 어느 날 아이들이 피델의 머리에 새알을 던졌다. 노른자가 흘러내려 옷이 더럽혀졌다. 피델은 교실에 들어가지 못하고 숲속 동굴로 숨어들었다. 그곳은 그의 비밀 장소였다. 잠시 후 조용히 리오나가 나타났다. 그녀는 말없이 손수건을 내밀었다. 네가 잘못한 게 아니야. 진짜 부끄러운 건 너한테 이런 짓을 한 애들이야. 리오나는 피델의 손을 잡고 동굴 밖으로 걸어 나왔다. 그 길 위에 두 사람의 그림자가 나란히 이어졌다. 시간이 흘렀다. 피델의 아버지 목재소가 망하고 어머니가 울던 날에도 아버지가 술에 취해 소리치던 날에도 피델은 그 동굴로 갔다. 그리고 언제나 리오나는 그를 찾아왔다. 여긴 너한테 뭐니? 세상은 너무 커서 무서워. 하지만 여긴 작은 정원 같아. 작은 정원에선 잠이 오고 너는 늘 나타나. 리오나는 조용히 웃었다. 고마워. 네 세상에 날 초대해줘서. 피델과 리오나는 20살이 되었다. 피델은 오랫동안 망설였다. 그리고 마침내 용기를 내서 꽃다발을 들고 리오나를 찾아갔다. 이제는 친구가 아닌 사랑하는 연인으로 고백하고 싶었다. 문을 열자 리오나의 얼굴은 햇살처럼 빛났다. 어떻게 알았어? 빅토르가 나에게 청혼했어. 축하하러 온 거지라며 리오나는 웃었다. 옆에 앉은 빅토르가 웃으며 피델의 꽃을 바라봤다. 피델은 입가에 억지 미소를 띄었다. 그래, 축하해야지. 가장 친한 친구니까. 피델은 이렇게 말을 하고 동굴 속으로 들어갔다. 그 후로 세상은 무너졌다. 어머니가 세상을 떠났고 전쟁이 터졌다. 피델은 망설이지 않았다. 동굴에 들어가듯 군에 지원했다. 전쟁은 잔인했다. 그는 오랫동안 병원에 누워 있었다. 남은 건 상처와 기억뿐이었다. 고향으로 돌아왔을 때 리오나는 이미 빅토르와 함께 마을을 떠난 뒤였다. 아버지는 술을 끊고 목수 일을 다시 시작했다. 피델도 그 곁에서 일을 시작했다. 그러던 어느 날 아버지가 말했다. 리오나가 돌아왔단다. 오늘 그 집 방을 고쳐주고 왔어. 피델의 가슴이 세차게 뛰었다. 리오나가 왜 다시 돌아온 걸까? 소문이 돌았다. 빅토르는 리오나 부모의 재산을 노리고 결혼했으며 돈을 손에 쥐자 그녀를 버리고 떠났다는 얘기였다. 피델은 리오나의 집 앞을 맴돌았다. 하지만 그녀는 보이지 않았다. 그러던 중 이상한 이야기가 들려왔다. 비 오는 날만 리오나가 거리를 걷는다는 것이었다. 하늘이 열리듯 비가 쏟아지던 어느 날, 피델은 거리를 헤맸다. 그리고 마침내 그녀를 발견했다. 빗속에서 울고 있는 리오나였다. 리오나라고 피델이 말했다. 그녀가 돌아보았다.
눈물인지 빗물인지 알 수 없었다. 왜 이렇게 비 맞고 있냐고 피델이 입술을 깨물며 물었다. 리오나는 한참을 망설이다가 울고 싶은데 눈물이 안 나. 비를 맞으면 눈물이 나와. 이렇게라도 울지 않으면 숨이 막혀. 이 말을 들은 피델은 슬픔으로 숨이 막혔다. 리오나는 비 오는 날만 거리를 걸었다. 그녀는 세상과 자신을 분리하듯 비 속에서만 살아 있었다. 하지만 오랫동안 비가 오지 않았다. 마을에는 축제가 있었고 사람들은 웃었다. 피델은 웃지 못했다. 비가 오지 않으면 리오나는 울 수 없잖아. 어느 날 리오나는 창문 앞에 앉아 하늘을 바라봤다. 비야, 제발 와줘. 그러나 하늘은 맑았다. 그때 창문에 작은 빗방울이 떨어졌다. 리오나는 문을 열고 뛰쳐나갔다. 비를 맞으며 리오나는 울었다. 그런데 하늘은 여전히 맑았다. 뭔가 이상해서 지붕 위를 보았다. 피델이 지붕 위에서 호수로 물을 뿌리고 있었다. 울지 못하면 숨이 막힌다는 자신의 말을 피델이 기억하고 자신을 도우려는 것임을 리오나는 알았다. 리오나는 이전과는 다른 눈물이 흘렀다. 리오나는 계속 피델의 비를 맞았다. 비 속에서 울기만 하던 리오나는 어느 순간 춤을 추고 있었다. 비를 맞는 리오나도 웃고 울었고 비를 뿌리는 피델도 웃고 울었다. 피델이 지붕 위에서 내려왔을 때 둘은 꼭 안았다. 고마워. 비를 만들어줘서. 근데 왜 아무 말도 없이 군대로 떠났어? 피델을 안고 있던 리오나가 갑자기 화를 냈다. 넌 늘 동굴로만 도망치지. 너만 동굴이 있는 것이 아니야. 비만 오기를 기다린 나의 방도, 너를 기다리다 빅토르의 청혼을 받아들인 것도, 네가 말없이 전쟁에 나갔다는 슬픔에 결혼한 것도 모두 나의 동굴이야. 정말 내가 슬픔의 동굴에서 나오기를 원하면 이렇게 물만 뿌리지 말고 뭔가 해봐. 이렇게 말하고 리오나는 울면서 집으로 들어갔다. 그날 피델은 다시 동굴로 갔다. 그의 세상은 또다시 작아졌다. 그곳으로 아버지가 찾아왔다. 여기 있을 줄 알았다. 리온에게 비를 만들어 준 것 들었단다. 슬픔의 동굴에 함께 있어주고 그 사람을 그 속에서 나오기를 원하는 것, 그것이 사랑이다. 너의 엄마가 나의 슬픔의 동굴에 함께하고 슬픔의 동굴에서 나오게 하려고 노력했단다. 넌 리오나를 사랑한단다. 리오나도 너를 사랑하고 도망치지 말거라. 그 다음날 아침 피델은 꽃가게 안으로 들어서며 하얀 백합을 정성스럽게 묶었다. 오늘은 그의 인생에서 가장 중요한 날이었다. 피델은 도망가지 않기로 다짐한다. 리오나의 집 문을 두드렸다. 리오나는 보이지 않고 리오나 어머니가 피델을 맞이했다. 너를 찾아 나갔어. 며칠간 너를 기다리다가 네가 아는 곳이라고 하던데. 피델은 그곳으로 달려갔다. 리오나가 피델에게 말을 한다. 우리 이제 도망가지 말자. 도망가고 싶을 때 서로가 서로의 동굴이 되어주자. 어떤 순간에도 함께하자. 피델이 리오나를 안기 위해 꽃다발을 놓는다. 백합이 바람에 흩어진다. 그리고 둘은 처음이기에 어색한 입맞춤을 한다.